గుడ్ ఈవినింగ్ అండి. అందరూ ఎలా ఉన్నారు? ముందుగా అందరికీ వెల్కమ్ టు అవర్ ఛానల్ సుధా కిచెన్ అండ్ తెలుగు వ్లాగ్స్. చూసారు కదండి, చామంతి పూలు, అందులోకి వైట్ కలర్, నా ఫేవరెట్ కలర్ చామంతి పూలు అనమాట. ఇవి నాకు ఎల్లో అండ్ వైట్ చాలా ఇష్టం అండి. అంటే ఎల్లో కలర్, ఎల్లో ప్లేసే కాదు, వైట్ కాంబినేషన్గా ఏ కలర్ అయినా నాకు చాలా చాలా ఇష్టం అనమాట. సో ఇవైతే చామంతి పూలు. ఇవి నైట్ 7:15 అలా అవుతుందన్నమాట. సో అప్పుడు నీళ్ళు వచ్చాయండి, మొక్కలకి నీళ్ళు పట్టేస్తున్నారు మా వారు. సో చాలా వీడియో తీశారండి, బట్ ఎక్కడ మిస్ అయిపోయింది. చాలా అప్సెట్ అవుతున్నాను. అసలు అవన్నీ మీకు షేర్ చేద్దామని ఎంతో ఆనందపడ్డాను. అసలు అయితే నేను షేర్ చేద్దామని అన్నీ తీసుకుని రెడీ చేసుకుని అన్నీ పెట్టేటప్పుడు చూసేటప్పటికి నేను తీసిన వీడియోస్ చాలా మట్టుకి ఇందులో కనపడలేదన్నమాట. సో ఎలా మిస్ అయ్యి అనేది నాకు అస్సలు అర్థం అవ్వట్లేదు. సో తీసినంత మట్టుకి మీకు షేర్ చేస్తున్నాను ఇందులో. సో ఐ హోప్ ఎంజాయ్ చేయండి చూసి. తర్వాత వచ్చేసి నేను ఈరోజు స్నాక్ అంటారు దాన్ని, బట్ నేనైతే టిఫిన్ ప్రిపేర్ చేసుకొని తింటున్నాను అనమాట, టిఫిన్ లాగా. సో నేను చేసే టిఫిన్ ఏంటంటే పాన్ కేక్ చేస్తున్నానండి. చాలా కాలమైంది తిని, సో చేద్దాం, మీకు కూడా ఒకసారి కూడా షేర్ చేయలేదు కదా అని చెప్పేసి షేర్ చేస్తున్నాను అనమాట. సో కేక్ అంటే ఏదో హంగామా ఉంటుందని అనుకోకండి, ఏమీ ఉండదు. నేనైతే కొంచెం గోధుమపిండి యాడ్ చేస్తున్నానండి. కొంచెం అంటే రెండు స్పూన్లు గోధుమపిండి వేసాను. సో ఇది నాకు మా వారికి ప్రిపేర్ చేస్తున్నాను, బట్ ఆయన తిన్నంటున్నారు. సో కొంచెం అయినా తింటారేమోనని అలా ప్రిపేర్ చేస్తున్నారు. 2 బనానాస్ తీసుకున్నాను, బాగా ముగ్గిపోవాలన్నమాట బనానా. అలా ముగ్గిందాన్ని ముక్కలు చేసుకొని మిక్సీలో వేసుకున్నాను. అలాగే 2 ఎగ్స్ తీసుకొని అందులో పగలగొట్టుకొని వేసుకోవాలన్నమాట. వేసుకుని దీన్ని బాగా మిక్సీ చేసుకోవాలండి. ఎంత బాగా మిక్స్ అవుతే అంత వేసుకున్న కేక్ అంత ఫ్లఫీగా వస్తుందన్నమాట. సో ఇది చాలా కాలమైంది తినని చెప్పాను కదా, ఇది ఎక్కువగా తిననండి నేను, బట్ ఎప్పుడైనా స్వీట్ తినాలనిపిస్తుంది అంటే ఇలాంటి చిన్న చిన్న రెసిపీస్ చేసుకుని తింటాను అనమాట. మీకు తెలుసు కదా, ఈవినింగ్ మేము టిఫినే తింటాము, బట్ ఈరోజు అయితే దోశల పిండి, ఇడ్లీ పిండి ఏది లేదు. అందుకని చెప్పేసి నేను ఏం చేయాలా అని చెప్పేసి ఇది చేస్తానని చెప్పాను, పాన్ కేక్. ఈయన అన్నారు, నీ ఇష్టం చేస్తే చేయగాని, బట్ నేను తిన్ను, నాకు ఆకలి వేయట్లేదు అని చెప్పేసి అన్నారు. ఆయన వదలం కదా, ఎంత కొంత పెడతాం కదండి. సో అలా చెప్పేసి నేను ప్రిపేర్ చేస్తానండి. బాగా మిక్స్ చేసేసుకున్నాను. తర్వాత వచ్చేసి దాన్ని దోశలాగా పోసుకోవాలన్నమాట. బోర్ కొట్టకుండా ఉండడం కోసం చాలా ఫాస్ట్ ఫార్వర్డ్లో పెడుతున్నానండి. ఇందులో పెద్దగా చెప్పడానికి ఏమీ లేదనమాట, అన్నీ మీరు చూస్తూనే ఉంటారు కదా, అవే అనమాట. నేను అందులో షుగర్ యాడ్ చేయలేదని మిక్స్ చేసేటప్పుడు, ఎందుకంటే నేను షుగర్ తక్కువ తింటాను, మీరు కావాలంటే షుగర్ యాడ్ చేసుకోవచ్చండి అందులో. సో ఎందుకంటే బనానాలో ఉండే స్వీట్ సరిపోతుంది నాకైతే. తర్వాత నేను కొంచెం హనీ యాడ్ చేస్తాను. సో అందుకే చెప్పి చూసారు కదా, బబుల్స్ వస్తున్నాయి. అది ఎంత బాగా మిక్సీ అయితే ఇది అంత ఫ్లఫీగా వస్తుంది అనమాట. చూసారు కదా, దీన్ని ఒకసారి టర్న్ చేసుకుంటున్నాను. ఎంత మంచి కలర్ వచ్చిందో చూసారా. సో ఇలాగే నేను చేసుకున్న 2 ఎగ్స్ అలాగే 2 బనానాస్కి 2 టేబుల్ స్పూన్లు గోధుమ పిండికి కలిపి 2 అట్లు వచ్చినాయి అనమాట. అంటే పాన్ కేక్ అన్నారు, అట్టు అంటున్నారంటే ఇది పాన్లో చేస్తాం కదండి. సో అందుకని చెప్పేసి దీన్ని పాన్ కేక్ అనే అంటారు. సో చాలామంది గోధుమ పిండి వేసుకోరండి, బట్ నేనైతే యాడ్ చేస్తాను, ఎందుకంటే నాకు మంచిది కదా గోధుమపిండి కూడా అని చెప్పేసి కొంచెం యాడ్ చేశాను అంతే. సో గోధుమపిండి వేసుకోకపోయినా పర్వాలేదండి, బాగుంటుంది. తర్వాత వచ్చేసి ఇది బాగా రెండోది వేస్తున్నాను అనమాట. సో ఇది ఎప్పుడు పిల్లలకైతే చాలా ఇష్టంగా తింటారు, బట్ పెద్దవాళ్ళు అయితే ఎప్పుడు తినకూడదు అంటే తినచ్చు, బట్ తక్కువ తింటున్నాను కాబట్టి నాకు పర్వాలేదని అనిపించింది. సో ఇది లైట్గానే ఉంటుందండి ఫుడ్. బట్ ఇంకో విషయం చెప్పడం మర్చిపోయాను, ఇక్కడ ఆయిల్ వేసుకున్నానండి నేను. మీ దగ్గర నెయ్యి కానీ బటర్ కానీ ఉంటే అది వేసుకోండి, బాగుంటుంది. సో నేనైతే మాత్రం ఇలా ఆయిల్తోనే చేసుకున్నాను, నెయ్యి వేసుకోలేదు. సో నేను టర్న్ చేసేస్తాను అనమాట, నాకు ఇలా అలవాటు అయిపోయిందండి. సో అందుకే ఇలా చేస్తున్నాను, బట్ మీరు మాత్రం అట్ల కాడతోటి తిరిగేసుకోండి. తర్వాత వచ్చేసి నేను ఇది కూడా ప్రిపేర్ అయిపోయింది కాబట్టి పక్కన పెట్టేసుకున్నాను. తర్వాత వచ్చేసి ఇది ఇలా సన్న మంట మీద పెట్టి ఉంచగానే ఫస్ట్ వేసుకున్న పాన్ కేక్ ఉంది కదండి, దానిపైన నేను కొంచెం హనీ వేసుకుంటున్నానండి. ఎందుకంటే నేను షుగర్ వేస్ట్ చేయలేదు కదా, అందుకని చెప్పేసి కొంచెం హనీ యాడ్ చేస్తున్నాను. కొంచెం అంటే కొంచెం అనమాట. తర్వాత నెక్స్ట్ పాన్ కేక్ యాడ్ చేసేసుకుంటాను, అంతేనండి. ఇది నా చిన్న టిఫిన్ అనమాట, అలాగే స్నాక్ అని. సో ఇలా వచ్చిందండి. ఫైనల్ లుక్ అయితే ఇలా ఉంటుందన్నమాట. ఇది చేత్తో తీసుకుని తినడానికి కూడా వీలు పడినంత స్మూత్గా ఉంటుందన్నమాట. సో అందుకని నేను స్పూన్ యూస్ చేస్తున్నానండి. చూస్తారు కదా, ఇలా మీరు గమనించవచ్చు, స్పూన్తో ఇలా తీయగానే అలా విరిగిపోతుంది అనమాట. చాలా బాగుంటుంది. సో చాలా టేస్టీగా కూడా ఉంది. మీరు మిక్సీ వేసుకున్నప్పుడే షుగర్ యాడ్ చేసుకోండి. నాకులా అయితే చాలామంది తినలేరు, ఎందుకంటే చాలా స్వీట్ తక్కువగా ఉంటుంది. సో నాకైతే అలవాటే కాబట్టి నేను కొంచెం హనీ వేసుకుని మేనేజ్ చేసుకున్నాను. పైగా నైట్ కదా, అందుకని చెప్పి
చెప్పేసి తర్వాత వచ్చేసి మీరు పిల్లలు కూడా చాలా ఇష్టంగా తింటారండి. ఇది మ్యాక్సిమం కేక్ లాగే స్మెల్ వచ్చిందనమాట. బనానా ఉంది కదండి, అందులో బనానా ఫ్లేవరు కేక్లా స్మెల్ వచ్చిందనమాట. దాని స్ట్రక్చరు చూస్తానికి ఒక దోశలా ఉన్నా కూడా చాలా బాగుందనమాట. అలాగే చాలా ఫ్లఫీగా ఉంది. సో ఈ చిన్న రెసిపీ మీకు నచ్చుతుందని అనుకుంటున్నానండి. థ్యాంక్ యూ వెరీ మచ్ ఫర్ వాచింగ్ అండి. నా వీడియో చూస్తుంది ఇదే ఫస్ట్ టైం అయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. ఓకేనా, బాయ్ అండి. హ్యావ్ ఏ నైస్ డే అండ్ స్వీట్ డ్రీమ్స్.